야, 오늘 우리 구독자님 댁에 왔습니다. 우물정 진주바이소 5시간을 팠대요. 저가 백말띠입니다. 야, 날아갈 때 원래 대운이 터질 것 같습니다. 정말 멋지죠? 예, 우리 구독자님이 멋지게 파주셨고요. 야, 온 게 안 보세요. 여기에 파주셔가지고 지금 사장님 이거 하신 지 얼마 되셨죠? 작년 7월달부터 했으니까 얼마 되지도 않았죠. 와, 24년 7월 지금 3월 8, 9, 10, 11, 12, 1, 2, 3 오, 8개월 만에요. 어마어마한 작품을 만드셨어요. 세상에 달이 하나 딱 떠 있고요. 오, 진짜 우와, 이거는 뭐지? 조경이네요. 저기 이거 소나무. 예, 소나무. 야, 요렇게 하나하나 내가 초보자이신데 대단하시게 이렇게 하셨네요. 홍룡기 작품. 홍룡기 작품. 구경하세요. 와, 매력있죠? 정말 초보자 치고는 정말 잘하신 것 같아요. 야, 이거 내년 되면은 말도 못하게, 이것도 말이네. 어우, 정말 이것도 말이고요. 바이솔부터 시작해가지고 온 게 빠진, 예, 정원입니다. 야, 우리 여기 삼형제 우리 집에서 왔죠. 우물정 진주바이솔에서 와서 피핀을 요렇게 심었는데 정말 이쁘게 잘하셨네요. 야, 멋지게 꾸미셨습니다. 야, 이거 새. 사장님, 이게 지금 새 뭐예요? 표현은? 새인데, 애기 새가, 엄마가 애기 새를 안고 있는 거예요? 아, 그렇게 이렇게 컨셉을 잘 잡으셨네요. 지금 바이솔들은요, 지금 이제 깨어나고 있는 중이고요. 여기는 제주도 바닷가는. 어떤 거? 여기 제주도 바닷가에서. 예. 그거는 바다에서만 나는 거. 아, 제주도 여기는 바다에서 나는 것만 다 이렇게 해놓으신 거예요? 아, 제주산 돌. 아, 솜으로 이제 폭포도. 여기 폭포, 이거 어떻게 하셨어요? 솜인데, 여기다가 본드를 칠해가지고요. 저기 강력 본드를 이렇게 바르고, 물을 뿌리고, 이렇게 쫙 하시면 이렇게 쫙 멋있게 바짝바짝 빛나요. 예, 그렇게 하시면 돼요. 야, 대단하십니다. 새를 좋아하시나 보다. 얘는 어떤, 아, 그러니까. 이건 펭귄. 그러니까 펭귄이죠. 펭귄. 그 새가 아니고 펭귄. 야, 여기는 새예요, 새. 야, 대단하십니다. 와, 우리 집에 왔어. 여기는 대한민국 지도가 있습니다. 야, 이거 파는데 사장님 이거 하루 반 걸렸대요. 하루 반. 대한민국 지도 멋집니다. 예, 여기는 부엉이. 뒤에 글씨 한번 볼게요. 뒤에 글씨를 한번 보겠습니다. 생각을 바꾸면 불가능도 가능하게 됩니다. 생각을 바꾸면 불가능도 가능하게 됩니다. 야, 멘트 죽입니다. 야, 부엉이를 좋아하시나 보다. 이렇게 정말 멋진 정원이에요. 이렇게 도로가 산 위에다가 와, 임야라죠. 계단도 이렇게 만드시고 엄청납니다. 이런 작품을 어디서 볼까요? 야, 대단하십니다. 짧은 기간 동안 항아리를 엄청나게 많이 이렇게 만드셨네요. 아유, 요 항아리는 눈, 코, 입이 다 하트입니다. 사랑합니다. 야, 여기는 전체 바이솔 동산을 꾸며놨고요. 손님들이 오면 이렇게 앉을 수 있는 공간. 야, 항아리 한번 보세요. 흙, 아, 스마일. 약탕기에다가도 이렇게 파니까, 오, 멋있네요. 정말 약탕기를, 물 들어가는 약탕기에다가 이렇게 팠습니다. 스마일. 참, 산에다 매력 있죠? 예, 요렇게 정원을 멋있게 갖고 놨습니다. 야, 항아리 깨진 것도 바이솔에는 예, 참 잘 어울리죠. 예, 깨진 항아리에다가
멋지게 바이솔을 이렇게 심어놨습니다. 야, 이렇게 산을 타고 임야를 올라가니까 산 위에 이렇게 멋지게 장식을 잘 해놓으셨네요. 야, 여기 오니까요, 우리 대표이사 토모코리아. 야, 토모코리아에서 사장님, 알라뷰. 자, 우리 유튜브에서 인사드립니다. 토모코리아에서 담장석 한번 보세요. 정말 정원 멋지게 이 돌로 예, 멋지게 이렇게 만들어 놓으셨어요. 야, 토모코리아 예, 정말 좋은 돌들이 많죠. 예, 뭐 정원에 예, 이렇게 만들 게 정말 대한민국에서 1위잖아요. 예, 평택에 토모코리아 가시면은 이렇게 정원에 장식할 돌들이 멋지게 많이 팔고 있답니다. 여기는 정말 너무 스마일, 윙크, 삐진 아이. 아유, 벨라이들이 다 있어요. 얘는 막 하염없이 웃고요. 입이 찢어졌어요. 이야, 정말 잘하셨네요. 멋집니다. 아유, 이렇게 작은 항아리에다도 이렇게 파시고 정말 섬세하게 잘 만들었어요. 아, 어저께 언니가 구입해온 버바 수쿰입니다. 야, 이렇게 정원에다가 예, 심어놨는데요. 어제 우리 농장에 오셔서 사가지고 갔는데요. 이 아이는 한 50cm 자라면서 꽃이 만발하게 피는 노지 월동이 잘 되는 아이입니다. 꼭 양배추같이 배추같이 생겼죠? 야, 정원을 진짜 컨셉 있게 잘 만들어 놓으신 것 같습니다. 어제 송역국을 사오시더니 금방 이렇게 뚝딱 대품, 우리 집에서 8,000원 주고 사간 송역국, 세상에나 뚝딱 이렇게 큰 단지에다가 심으셨네요. 야, 이게 번식이 엄청나게 잘 되잖아요. 예, 이제 여름이 지나고 나면 꽉 찰 거예요. 예, 황금 새듬도 요렇게 이쁘게 심어 놓으셨습니다. 항아리는요, 깨진 게 참 매력적인 게 바이솔에 정말 잘 어울리는 것 같아요. 그러니까 깨진 항아리는 절대 버리시지 말고요. 요렇게 바이솔을 식재해 놓으시면 정말 이뻐요. 이것도 반통 깨진 항아리죠. 어머나, 언니 내가 선물 준 거다. 어머, 얘 여기 왔어요. 어제 제가 선물로 하나 드렸어요. 근데 살짝 트임이 갔는데요. 괜찮아요, 심는 데는. 여기 제주도로 제주도 찍었어요. 야, 송역국 꽃이 야 폈죠? 번식 어마어마 잘 돼요. 여기는 어디시냐면요, 도담산봉입니다. 야, 도담산봉에 가면은요 요렇게 생겼어요. 나는 갔다 왔거든요. 단양 바이솔님 때문에 한번 여기 도담산봉을 예 갔다 온 적이 있어요. 야, 정말 도담산봉 똑같네요. 산봉이 있죠? 예, 멋진 아이디어입니다. 집에 왔는데요. 아우, 여기도 너무 단지를 이쁘게 깎아 놓으셨어요. 세상에, 여기 비봉 이 동네는 야, 단지로 이제 조만간에 다 들고 살 것 같아요. 이렇게 또 아기자기 디딤석을 밟고 가면은요, 짜잔, 옛날 장독대처럼 만들어 놓고요. 세상에, 여기는 너무 깜찍하게 만들어 놨어요. 얘 손바닥 같아요, 단지가. 요런 아이를 이렇게 파니까 정말 귀엽네요. 저 손하고 비교 한번 해보세요. 요렇게 깜찍한 단지예요. 야, 얘는 이빨이 빠져가지고 웃고 있어요. 얘는 하염없이 웃고요. 야, 손 비교해 드릴게요. 단지가 요만해요. 여기에서 요런 이게 디자인을 냈습니다. 정말 멋지네요. 아우, 무슨 컨셉을 이렇게 멋지게. 얘가요, 여성인가 봐요. 머리, 눈은 아주 이쁘네요. 예. 와, 머리를 또 이렇게 컨셉해 놓은 거 처음 봤네요. 야, 여기는 작은 아이, 여기 큰 아이. 근데 단지가 많이 크지가 않아요. 작은 걸 파시는 게 좀 더 힘들대요. 근데 초보자 치고는 정말 잘 만드신 것 같아요. 저도 부탁해서 이까지 하러 왔어요. 우리 집 이름. 언니. 왜? 우리 못해. 커피야, 경수가 커피 한잔 타와. 아니. 아니, 지금. 홍경수, 커피 좀 타와. 먹고 가셔. 아니, 먹고 가셔. 그래, 남은 집에서 빈, 커피 한 잔 주세요. 네, 커피 한잔 먹고 가. 사장님, 멘트 한번 해. 네? 멘트, 마지막 멘트. 감사합니다. 구경해 주셔서.
사장님 일로 와요. 얼굴 안 보이면 말로만 해줘요. 그래. 오늘 찾아주셔서 감사합니다. 이래 멘트라도 하나 해야지. 내가 힘이 나지. 여기 서서 그래 말만 들어가면 돼. 말만 들어가면 돼. 구경하세요 해놨다. 그래 구경하러 오세요 그랬지. 의외로 이런 게 한 게 하면은 얘가 하얀 게 나와요. 이거는 또 깨지잖아 근데. 이게 뭐냐면은 근데 밖에서 깨지잖아. 이게 걸려 있는 안 해잖아요. 형 잠겼다. 지가 다 만든 거. 지가 만든 거. 지가 이거 지가. 저기 내가 어제 통화한 사람 얼마 있다 오거든. 그럼 전화 한번 얼굴 한번 만나게 해줘야 되겠다. 누구를? 내가 통화시켜줬거든. 이거 용기랑? 응. 이거 전문가가 와 우리 집에. 그 사람은 나를 뭐 펜슬 날인가 뭐 그걸로 쓴대. 미묘하게. 그래 내가 가르쳐 줬어. 근데 그분이 조만간 오실 거예요. 오시면 아니 우리 집에 오시면 전화하면은 내가 오셔. 연장 좀 하나 할까? 아 그럴까 아예? 아예 그럴까? 그림 그리는 거. 응 그렇게. 그림 그리는 거 연장 뭐 사면 돼? 물어보면 되지. 그렇지 알았어 내가 물어볼게. 내가 좀 팔라란다고 털보가 이러면 돼. 뭐하러 팔려갖고. 조용히 해봐. 이제 또 하는 거? 이게 내가 원래는